মাইয়ে গাইলাইলে মাইর গাইলিখানো দোয়া, বাপে গাইলাইলে গাইলিখানো দোয়া। এর লাগি শাইরে ফরমাইন, خدمت مادر پدر کن اختیار، تا شوی از مال و دولت بهشیار. خدمت مادر پدر کن صبح شام، تا شوی از هر دو عالم نیکنام. হো ভাই, মাই বাজির খেজমত করলে হায়াত বাড়ে, ধন বাড়ে, সুবহানাল্লাহ। আর মাই বাজে যে দোয়া দেইন, ডাইরেক্ট কবুল, কউক্কা সুবহানাল্লাহ। মায়ের দোয়া লও রে মুমিন, মায়ের দোয়া লও। কও না, মায়ের দোয়া লও রে মুমিন, মায়ের দোয়া লও। বিপদে পড়বে না তুমি যখন বেঙ্গালোর যাও। মায়ের দোয়া লও রে মুমিন, মায়ের দোয়া লও। বিপদে পড়বে না তুমি যখন যেথায় যাও। পিতার দোয়া লও রে মুমিন, পিতার দোয়া লও। বিপদে পড়বে না তুমি যখন বেঙ্গালোরে যাও। জোরে কও সুবহানাল্লাহ। জুরাইর রহমতুল্লাহ আলাইহি দেখলা আর আমি আমার মনিবর লগে সম্পর্ক লাগাইছি। আমার বুজুর্গ অকল আর ভাই অকল, তাহাজ্জুদর নামাজ পড়ি দোয়া করলে, ও ভাই, দোয়া আপনার ডাইরেক্ট কবুল, সুবহানাল্লাহ। আমার মুর্শিদ বাসকান্দি কইতা, নিশিতে তুলিতে ফুল যাইও রে ভোমরা, নিশিতে তুলিতে ফুল যাইও। ও বন্ধু, আমি তুমারে ডাকি রে, রাত্রি নিশা কালে রে, হান্নান ও মান্নান বন্ধুরে, জোরে কও সুবহানাল্লাহ। ও বাবা, জানো কি না জানো, লাগাইয়া প্রেমের রশি ধীরে ধীরে টানো, জোরে কও সুবহানাল্লাহ। নিশিতে তুলিতে ফুল যাইও রে ভোমরা, নিশিতে তুলিতে ফুল যাইও। ও বন্ধু, আমি তুমারে ডাকি রে, রাত্রি নিশা কালে রে, হান্নান ও মান্নান বন্ধুরে, জোরে কও সুবহানাল্লাহ। জুরাইর রহমতুল্লাহ আলাইহি দেখলা, এখন তাহাজ্জুদর নামাজ পড়িয়া আমি আমার মনিবর লগে সম্পর্ক লাগাইয়ার, এখন মাইয়ে ডাক দেছইন, মাইর তো জুয়াব লওয়া বড় নায়। মাইর লগে বেজান গফ করতাম পারমু, কিন্তু এখন আমি তাহাজ্জুদর নামাজ পড়িয়া মনিবর লগে সম্পর্ক লাগাইছি, সুবহানাল্লাহ। মায়ে কইলা, "ও বাবা জুরাইর, জলদি করি তুমি অবায় আও।" বুজুর্গ অকল, ইয়াদ রাখিও, মায়ে এক ডাক, দুই ডাক, তিন ডাক দিলা। এক ডাক, দুই ডাক, তিন ডাক দিয়া আপনার মায়ে চউখর পানি ছাড়লা, কান্দিলা আর কইলা, "আল্লাহ, আল্লাহ, জুরাইররে পেটো লইলে, আল্লাহ, আমি মাইয়ে পেটো লইছি। আল্লাহ, জুরাইরর পেশাব ছানলে আমি মাইয়ে ছানছি। আল্লাহ, জুরাইরর পায়খানা ছানলে আল্লাহ, আমি মাইয়ে ছানছি। কিন্তু আল্লাহ, আইজ আমার জুরাইররে আমি ডাক দিছি, আল্লাহ, আমার জুরাইরে আমার জুয়াবখানতা লইছইন না। আল্লাহ, আমার কলিজাত আগুন লাগি গেছে। আল্লাহ, আমি চউখর পানি ফালাইয়া কইয়ার, যতবিল পর্যন্ত আমার জুরাইরর উপরে আল্লাহ জিনার তহমত উঠছে না, আল্লাহ মউত করিও না, কউক্কা নাউজুবিল্লাহ।" লেখিল বেপারী নাম খাতার ভিতরে ভরা, ডুবলো সাগরে, মাছ ধরিয়া ছাড়িয়া নৌকা আয় না কিনারে। নাইয়া যারা ফালাইছে তারা উড়াইয়া বাদাম, মহাজনের কৃপা গুণে ডাকিয়া লইল তারে। লেখিল বেপারী নাম খাতার ভিতরে ভরা, ডুবলো সাগরে, মাছ ধরিয়া ছাড়িয়া নৌকা আয় না কিনারে। ও বন্ধু, আমি তুমারে ডাকি রে, রাত্রি নিশা কালে রে, হান্নান ও মান্নান বন্ধুরে। আল্লাহ, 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 আল্লাহ। এর লাগি নবীজি ফরমাইছইন, ভাই অকল, মাতিতে সময় হিসাবে মাতিতায়। এক মাতে মুমিন আর এক মাতে কুফুর। আতর তীর চাললে ঘুরিয়া আয় না, মুখর মাত মাতলে আপনার ঘুরিয়া হামায় না। ও ভাই, গাইর বান্দর দুধ টান মারি বার করার বাদে আপনার ঘুরাইয়া হারাইল যায় না। নবীজি ফরমাইছইন, মাতিতে হিসাবে মাতিতায়। মা বইন অকল, আল্লাহর বন্দে চউখর পানি ফালাইয়া কইলা, আল্লাহ, যতবিল পর্যন্ত আমার জুরাইরর উপরে আল্লাহ জিনার তহমত উঠছে না, আল্লাহ আমার জুরাইরর মউত করিও না। মা যেন চউখর পানি ফালাইয়া কইছইন, ডাইরেক্ট কবুল অই গেছে, কউক্কা আল্লাহু আকবার। বহত বড় এক অলি আল্লাহ জুরাইর রহমতুল্লাহ আলাইহি। যে বেটার খরে অইয়া আপনার হাজার হাজার মুরিদ অকল ঘুরিতা, জুরে কউক্কা সুবহানাল্লাহ। হউ যেন মায় আপনার চকুর পানি ফালাইয়া কইছইন, "আল্লাহ, যতদিন পর্যন্ত আমার জুরাইরর উপরে জিনার তহমত উঠছে না, আল্লাহ মউত করিও না।" এরে অউ গাঁওর মধ্যে আপনার এক বেটির ঘরো আনা বিয়া একটা ছেলে জন্ম অইগেছে, কউক্কা নাউজুবিল্লাহ। ই বাড়ির মুরব্বি অখন আর মসজিদো নমাজো আইন না। সারা মানষে কইলা, "রে বা, আমরার ফলনা ঠাকুর অখন আর মসজিদো নমাজো আইন না। আগে আপনার 3 দিনকুর তরতিবো যাইতা, 3 দিনকুর তরতিবো বারইন না। হি জুম্মাতো আইন না, ওক্তর নমাজো আইন না। আর বড় নিমক হারামি করলা, চউখ বদলাইলা, ফুড়িগু কুনবা বিয়া দিলা, আমরারে মুখর কথা কইলা না। এখন বুধবাই তান বাড়িত আপনার কুনবা নাতিও এগু পাইলাইছইন।" অউ মহল্লার মানষে কইলা, "কাম করো, আইজ জুম্মার নমাজ আছে, এই আর ফজর নমাজ পড়ি গিয়া লাভ নাই, জুম্মাত তো বউত মানুষ জমিবা, আর সারা আমরা জমিয়া আমরা যাইমু, গিয়া ভাইসাব, আপনার ভাইসাবরে জিকার করমু, ই নাতিগু আপনার কানো পাইছইন, আর ফুড়ি কানো বিয়া দিছইন, গিয়া আমরা জুম্মার নমাজ পড়ি সারা এক অইয়া, এই মসজিদ কমিটির সব আমরা এক অইয়া গিয়া আমরা জিকার করমু।" বুজুর্গ অকল আর ভাই অকল, মাত খেয়াল করি হুনিও, মা বইন অকল মাতখান ইয়াদ রাখিও। মা বইন অকল হউর হড়ি কি জিনিস, মা বইন অকল হড়ির খেজমত করবা, কুনুদিন হউরর নাফরমানি করিও না মা বইন অকল। নবীজিয়ে ফরমাইছইন, যেলা বাপে বদদোয়া দিলে ডাইরেক্ট কবুল, মা বইন অকল অলা নবীজিয়ে ফরমাইছইন, হউরে যে বদদোয়া দিবা ডাইরেক্ট কবুল, মায় বদদোয়া দিলে যেলা ডাইরেক্ট কবুল মা বইন অকল, অলা হড়িয়ে বদদোয়া দিলে নবীজিয়ে ফরমাইছইন মা বইন অকল ডাইরেক্ট কবুল, আল্লায় দোয়া ঘুরাইন না। সারা মানষে আইয়া কইলা, "ঠাকুর, ঠাকুর না, আপনার কইলা বড় ভাই, ফুড়ি কুনদিন বিয়া দিলায়, বড় নিমক হারামি করলায়, মুখর কথাও কইলায় না। আচ্ছা, বিয়া দিলাইছো, বালা করছো, নাতি এগু পাইলায়, ইখানো আমরারে হুনাইলায় না।" এই কথা কওয়ার লগে লগে ভাই অকল, আল্লার বান্দা চকুর পানি ছাড়লা, জারে জারে কান্দিলা আর কইলা, "ভাই অকল, আমারে জমিনো আর শরমিন্দা কান্তা করিও না। আমি নাতির খবর কইতাম পারতাম নায়, আমার মেয়েরে জিকার করো, আমার মেয়ে কইবো, এই ছেলে আপনার কোথায় পাইছে।" নাউজুবিল্লাহ, জিকির করো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। অউ সারা মানষে গিয়া কইলা, "মা গো, ছেলে তুমি কুথায় পাইলায়?" মা, এ হুরুতাইগু কানো পাইছো? লগে লগে আল্লার বন্দে চকুর পানি ছাড়লা, কান্দিলা আর কইলা, "ভাই অকল, জমিনো ইমান থইবার জাগা নাই। ইতা ফইজমরগার জুরাইর পীর সাবে ঘটনা ঘটাইছইন, নাউজুবিল্লাহ। মন তুমারে দোষী না, বিনা দোষে আল্লাহ তাআলায় গজব ঢালে না। চিনলে না রে মন, চিনবে কুনু দিন, বালিচরিত নাও লাগাইয়া ঠেলবে রাত্রে দিন। আকাশে মেঘের গুড়, প্রাণে কাম্পে ডর, বিষম যমুনার ঢেউয়ে আগা পিছা মারে ভরা, ডুবলো সাগরে, মাছ ধরিয়া ছাড়িয়া নৌকা আয় না কিনারে। নাইয়া যারা ফালাইছে তারা উড়াইয়া বাদাম, মহাজনের কৃপা গুণে ডাকিয়া লইল তারে, লেখিল বেপারী নাম খাতার ভিতরে, ভরা ডুবলো সাগরে, মাছ ধরিয়া ছাড়িয়া নৌকা আয় না কিনারে।" জোরে কও সুবহানাল্লাহ। আল্লার বন্দে চকুর পানি ছাড়লা, কান্দিলা আর কইলা, "ভাই অকল, আমারে শরমিন্দা করিও না। এই ঘটনা ঘটাইছইন ফইজমরগার জুরাইর পীর সাবে।" কউক্কা নাউজুবিল্লাহ, নাউজুবিল্লাহ। সারা মানষে কইলা, "দেখরায়নি রে, ইগু পীর নায় রে, ইগু শয়তান রে, উপরেদি আল্লাহ আল্লাহ, তলেদি খরচল্লা।" নাউজুবিল্লাহ, ফিরাকির হেরেদি বেটায় আনা বিয়া ফুয়া ফুয়ার ইমান থইবার জাগা নাই। গাঁওর মধ্যে বিরাট আপনার এক শব্দ উঠিল, "হে ইমান থইতায় কানো রে, ফইজমরগার পীর বেটা হুনছনি জুরাইর পীর সাবে আপনার ফুবর গাত ঘটনা ঘটাইছে, আনা বিয়া ফুয়া।" কউক্কা নাউজুবিল্লাহ। নাউজুবিল্লাহ। আর গুল্লি কান্তা গিলা আছে, হউ যেন মায় আপনার বদদোয়া দিছলা, "আল্লাহ, যত বিল পর্যন্ত আল্লাহ আমার জুরাইরর উপরে আল্লাহ জিনার তহমত উঠছে না, আল্লাহ, আল্লাহ আমার জুরাইরর আল্লাহ মউত কান্তা করিও না।" ও মারে কান্দাইলে তুমি কানবে কবরে, বলো, মারে কান্দাইলে তুমি কানবে কবরে, ও বাবারে কান্দাইলে তুমি কানবে হাশরে। মারে কান্দাইলে তুমি কানবে কবরে, ও বাবারে কান্দাইলে তুমি কানবে হাশরে। মায়ের দোয়া লও রে মুমিন, মায়ের দোয়া লও। বিপদে পড়বে না তুমি যেখানে যেথায় যাও। জোরে কও সুবহানাল্লাহ। সারা মানষে গিয়া কইলা, "ও জুরাইর পীর সাব, এই পুবর গাঁওর মেয়েগি আপনার কিতা মাতে? আপনে বিলে কিতা ঘটনা ঘটাইছইন? ই মেয়ে কয় তাইর ঘরো আপনার যে ছেলেগু জন্ম অইছে, ইতা বিলে ঘটনা আপনে ঘটাইছইন।" লগে লগে জুরাইর রহমতুল্লাহ আলাইহি, ও ভাই, আপনার চকুর পানি চললো। কান্দিলা আর কইলা, "ভাই অকল, আমি কুনুদিন কুনু বেগনা বেটিন্তর লগে মাতিছি না, বেগনা বেটিন্তর মুখেদি চাইছি না। আমার জিন্দেগির মাঝে আমার বিবি ছাড়া কুনুদিন আমি কুনু বেটিন্তর লগে মাতিছি না, কুনু বেগনা বেটিন্তর শরীলো আত দিছি না, একমাত্র আমার বিবির শরীর ব্যতীত।" সুবহানাল্লাহ। সারা মানষে কইলা, "রে, চুরে চুরি করার বাদে নখর গুড়ি বা সুই হারাইলেও আপনার চুরে স্বীকার করে না। ফিরাকির হেরেদি বেটা ঘটনা ঘটাইছে, এখন বর্ত নাই। অগুরে বালা করি আপনার বেলেই দিয়া আপনার আঞ্জি আপনার শরীলো লবণ লাগাও।" ও পরিমাণ মাইর মারা মারলা ভাই, মারার বাওজুদও আপনার বেলেই দিয়া তার শরীল আঞ্জি আপনার মরিচ লাগাইলা, লবণ লাগাইলা। আর কইলা, "ও জুরাইর, তুমি স্বীকার করিলাও, আর নাইলে তুমারে ফাঁসি লাগাইয়া মারমু।" জুরাইর রহমতুল্লাহ আলাইহি কইলা, "ভাই অকল, যদি গলাত রশিও লাগাই দেও, ফাঁসি কি, যদি গলা বায় দা লাগাইয়া জবো করিলাও, আমি এই ঘটনা ঘটাইছি না, আমি কখনো স্বীকার করতাম না।" আল্লাহু আকবার। মানষে মানষরে ইলা মাইর মারে না। আমার বুজুর্গ অকল আর ভাই অকল, জুরাইর রহমতুল্লাহ আলাইহির গলার মধ্যে রশি বান্ধিয়াও, আমার বুজুর্গ অকল, পাত্থরর মধ্যে ফালাইয়া টানিলাও। টানতে টানতে আপনার জুরাইরর শরীলো আপনার যত মাংস আছলো, দেখা গেল আপনার সারা মাংস আপনার ঝরিয়া পড়ি যারগি। কউক্কা আল্লাহু আকবার। সারা মানষে কইলা, "ভাই অকল, চুর যাইবো চুরর পথে, আর আছর মরবা বেড়া চটে। এগে ঘটনা ঘটাইছে জুশো, মরণ একিন করিলাইছে গি, আপনার স্বীকার করতো নায়। এগুরে ইতা করতে করতে তো মারিলাইমু, আর বাদে আমরা গাঁওর মানুষ জেলো হামাইমু। চলো আমরা আইনর ধার লই।" সুবহানাল্লাহ। কইলে, "এক কাম করো, এগুরে তো মারিলিবায় রে বেটাইন, আর বাদে গাঁওর সারা মানুষ হামাইবায় জেলো। এক কাম করো, কোর্টো নিয়া সমঝাই দেও, কেস এখান লেখিয়া।" ভাই অকল, মা বাপ কি জিনিস খেয়াল করি হুনবা। অত নিয়া আপনার জুরাইর রহমতুল্লাহ আলাইহিরে আপনার কোর্টো আপনার কেস দাখিল করি, আপনার কেস লেখিয়া, আর কোর্টো নিয়া আপনার জেলো আপনার সমঝাইয়া দিলাইলাম। 3 মাস বাদে আপনার জুরাইর রহমতুল্লাহ আলাইহি আপনার জেল থাকি আপনার বেইলে বারই আইলাম। আইয়া আপনার বছর দিন গেছে, আমার বুজুর্গ অকল, কোর্টো আপনার আওয়া যাওয়া করইন। হঠাৎ করি আপনার বছর ফুরি আইছে, যে সময় বছর ফুরি গেছে, যে সময় আপনার 1 বছর ফুরিয়াও আপনার 1.5 বছর অই গেছে গিয়াও, কেসর রায় অইতো আগর তারিখে আপনার উকিলে কইলা, "ও পীর সাব, আগামী ডেটো আপনে আইতে সময় রেডি অই আইবায়, আগামী ডেটো আপনার কেসর রায় অইতো।" অউ জুরাইর রহমতুল্লাহ আলাইহির আপনার মনো আইলো রে, ইতা কুন্তা নায়। হউ যেন মাইজে তাহাজ্জুদর নামাজ, আমি তাহাজ্জুদর নামাজ পড়ি আপনার জিকিরো আছলাম। মাইজে এক ডাক, দুই ডাক দিছলাম, তিন ডাক দিছইন, আমি মাইর জুয়াব লইছি না। অউ যেন মাইয়ে কইছলা, "আল্লাহ, আমার জুরাইরর এতবিল পর্যন্ত জিনার তহমত উঠছে না, আল্লাহ আমার জুরাইরর মউত করিও না।" ইতা মাইর বদদোয়া লাগছে। হাত পিছ ঘুরি আপনার নাতর কইনায় কাটাল ছিড়লাও। আইয়া মাইর ফাত ধরছইন, ফাত ধরি আপনার জুরাইরে আপনার চউখর পানি ছাড়লাও। জারে জারে কান্দিলা আর কইলা, "আম্মা জান, মাই মানষে মানষরে অইলা মাইর মারে না। অলাখান মাইর আমারে মারছইন। মাইজে আমি 3 মাস জেলো কাটিছি, আমার উপরে জিনার তহমত উঠি গেছে। আম্মা জান, মাই যুদি আপনে আমারে অলি বানাও না, মাই আমার ওলায়ত ইনো জাগাত থাকের না।" বেটিন্তর দিল নরম, ইতারে যত মাইর মারো না, ইতানু আপনার ফিরিয়া মারইন না। কি জানো লক্ষ্মীনগরর খবর কইতাম পারিয়ার না। বেটিন্তরে যত মারো আপনার ফিরিয়া মারইন না সাব অকল। ইতার দিল নরম, বেটি মানষর দিল নরম। অউ সময় মায় আপনার আত তুলিয়া আপনার চউখর পানি ছাড়লাও, কান্দিলা আর কইলা, "আল্লাহ, আল্লাহ, আমি জুরাইজরে পেটো লইলে, আল্লাহ, আমার জুরাইজরে, আল্লাহ, আমি মায়ে পেটো লইছি। আল্লাহ, আমার জুরাইজে ভুল করলে আমার গেছে ভুল করছে রে মনিব। আল্লাহ, আল্লাহ, আমি আমার ফুয়ারে মাফ করিয়া দিছি। আল্লাহ, তুমিও আমার ফুয়ারে মাফ করিয়া দেও। সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, মা চকুর পানি ফালাইয়া কইলা, "আল্লাহ, আমার জাদু আমার গেছে ভুল করিলাইছলো, আল্লাহ, আমি আমার ফুয়ারে মাফ করি দিলাইছি। আল্লাহ, আপনে আমার ছেলেরে মাফ করিয়া দেও।" সুবহানাল্লাহ। অউ যে মা চকুর পানি ফালাইয়া দোয়া করছইন, আল্লাহর আরশ কাঁপাইলাইছইন, জোরে কও সুবহানাল্লাহ। আবু বকর সিদ্দিক একবার না, দুইবার না, তিনবার না, চাইরবার নবীজির খেজমতো আইলা। আইয়া কইলা, "ইয়া রাসূলুল্লাহ, ও নবীজি, আপনার, ইয়া রাসূলুল্লাহ, আমরা বেহেস্তো কিলা যাইতাম?" নবীজি কইলা, "আবু বকর, যাও, তুমি তাইন মার খেজমত করিও।" আবার আইলা, আইয়া কইলা, "ইয়া রাসূলুল্লাহ, কিতা করতাম?" যাও, নবীজি কইলা, "যাও, মার খেজমত করিও।" 3 নম্বর আবার সাহাবায়ে কেরাম অকল নবীজির লগে, আবু বকর সিদ্দিকর লগে অইয়া আইলা। আবু বকর সিদ্দিক আইয়া কইলা, "ইয়া রাসূলুল্লাহ, আমরা কিলা বেহেস্তো যাইতাম?" নবীজি কইলা, "ভাই আবু বকর, আমার উম্মতর বেটাইন বেহেস্তো যাওয়া সুজা, যুদি ইতা মার খেজমত করিয়া, বাপর খেজমত করিয়া, ইতা যুদি মাই বাজির মন খান্তা খুশি করিলাইন, ইতার লাগি নু বেহেস্ত ওয়াজিব অইযাইবো।" সুবহানাল্লাহ। লগে লগে আবু বকর সিদ্দিকে উঠা কইলা, "ইয়া রাসূলুল্লাহ, মার কথা কইলা তিনবার, আর বাবার কথা কইলা একবার, কারণ কি?" নবীজি কইলা, "আবু বকর, মা অকলে নু তিন জাগাত কষ্ট করছইন। এক কষ্ট করছি ভাই অকল, যেই সময় মায়ের গর্ভো আছলাম, 6-7 মাস অইগেছে, আত দি পাও দি লড়িছি, আত পাও টানাইছি, আত দিয়া মাথা দি লড়িছি। অউ সময় নু মাই ফাল মারি ঘুম থাকি উঠছইন, আর স্বামীরে কইছইন, 'ও স্বামী, আমার মরণর তাইশ আইছে, মনে কয় আমি মরি যাইতাম গিয়া।'" এর লাগি নবীজি ফরমাইছইন, মা বইন অকল, যে বেটিয়ে গর্ভর কষ্টরে আপনার বরদাস্ত করিয়া রইবা, হুয়াতাশ করতায় নায়, উঠিয়া ফজরর নমাজ খান্তা টাইম টেবুল পড়ি লাইবা। নবীজি ফরমাইছইন, মা বইন অকল, খালি পড়িতায় নামায় মলল একবার, স্বামী স্ত্রী খালি সারা রাইত তাহাজ্জুদর নমাজ পড়ছইন। সুবহানাল্লাহ। লগে লগে সাহাবায়ে কেরাম অকলে কইলা, "ইয়া রাসূলুল্লাহ, আচ্ছা, মাইরে অনে এক জাগাত কষ্ট দিলাম, ইয়া রাসূলুল্লাহ, 2 নম্বর মাইরে কুন কষ্ট দিছি?" নবীজি কইলা, "ভাই অকল, যেদিন মায়ের ঘর থাকি জনম লইছলাম, মাই নু 1 থাকি 1.5 ঘন্টা বেহুশ রইছইন, মাইর নু কত রক্ত নষ্ট অইছে।" অনেক মা বইন অকল হুরুতা জনমর সময় মারা যাইন, এর লাগি মা বইন অকল ইয়াদ রাখিও, আল্লার রসুলে ফরমাইন, হুরুতা জনমর সময় মারা গেলে আগর পিছর গুনা মাফ। সুবহানাল্লাহ। ও ভাই, মাই যেদিন দুনিয়াত আইছি, মাই নু 1 থাকি 1.5 ঘন্টা বেহুশ রইছইন, 1 ঘন্টা বাদে মাইর হুশ আইছে। অউ সময় তুমার আমার দাদিয়ে কুলো লইছইন, আর উরো করি নিয়া কইলা, "কইনা বেটি, আমার নাতি গুতারে উরো লও।" যেমনে তুমার আমার মুখেদি মাইয়ে চাইছইন, ও ভাই, জন্মর সারা দুখ পানি। সুবহানাল্লাহ। নবীজি কইলা, "ও সাহাবী, অউ দিছো মাইরে 2 নম্বর কষ্ট, বিলে 3 নম্বর কুন কষ্ট দিছি?" নবীজি কইলা, "ভাই অকল, মাঘ মাসর শীতর দিন মাইর ধারো ঘুমাইছি, হঠাৎ হুনইন মাইয়ে খালি আপনার করিমে কান্দার। অউ সময় মাই ফাল মারি ঘুম থাকি উঠছইন, উঠিয়া আপনার ঘুমরে কইছইন, 'টাটা ফড্ডার মরণর ঘুম খান থাকি আইছত রে, আমার জাদু নু মুতো পড়িয়া কান্দের।'" অউ কথা কইয়া ভাই অকল, নবীর লগে লগে মাইয়ে নু তুমার আমার গালো চুমা দিছইন। আর মাই ঘুমাইছইন মুতালা বিছনাত, আর তুমার আমারে ঘুম লাগাইছইন ফুকনা বিছনাত। নবীজি কইলা, "ও সাহাবী, অউ দিলাম নু মাইরে 3 নম্বর কষ্ট, এর লাগি মার কথা তিনবার কইলাম।" সুবহানাল্লাহ। যাই হোক, আমার বুজুর্গ অকল, মাত অইন্য দিকে গেছেগি ডাল দিয়া। অউ মাতো আছলাম, অউ যে মায়ে আপনার চকুর পানি ফালাইয়া দোয়া করছইন, বিলে, "আল্লাহ, আমিও আমার ফুয়ারে মাফ করি দিলাইছি, আল্লাহ, আপনেও মাফ করিয়া দেও।" ও ভাই, বাদর দিন কোর্টো গেছইন, যেই সময় কেস আপনার, যেই সময় কেস আপনার ডাক দেওয়া অইছে, আপনার পেশকারে ডাক দিছইন, অউ সময় গিয়া আপনার জুরাইর রহমতুল্লাহ আলাইহি, আমার বুজুর্গ অকল আর ভাই অকল, সাবর সামনে গিয়া আপনার কোর্টো হাজির অইলা। সাবে কইলা, "অফিসার সাব, এই ঘটনা কারণে ঘটাইছো নি বাবা, তুমি স্বীকার করিলাও। যদি তুমি সত্য কথা কও, তুমারে নির্দোষী খাল্লাস দিলাইমু।" সুবহানাল্লাহ। লগে লগে জুরাইর রহমতুল্লাহ আলাইহি চকুর পানি ছাড়লাও, কান্দিলা আর কইলা, "ও ম্যাজিস্ট্রেট সাব, ও হাকিম সাব, আমি এই ঘটনা ঘটাইছি না।" জিন্দেগিত আমি কুনু বেগনা বেটিন্তর লগে মাতিছি না, কুনু বেটি মানষর শরীলো আত দিছি না, একমাত্র আমার বিবির শরীল ব্যতীত। গতিকে ও ম্যাজিস্ট্রেট সাব, আমার উপরে মিছামিছি তহমত উঠিছে, এর লাগি ও ম্যাজিস্ট্রেট সাব, অউ যেন বেটির কুলো আপনার যে হুরুতা আছে, অউ ছোট মোটো বাইচ্চা গুতারে জিকার করো, অগে কইবো তার বাবা কে। কউক্কা আল্লাহু আকবার। একবার, দুইবার, তিনবার, যে সময় ম্যাজিস্ট্রেটে আপনার তিনবার জিকার করলা, অউ তিনবার জিকার করার লগে লগে জুরাইজ রহমতুল্লাহ আলাইহি কইলা, "ভাই ম্যাজিস্ট্রেট সাব, এই ঘটনা আমি ঘটাইছি না। অউ যেন বেটির কুলো আপনার যে হুরুতা আছে, অগুরে জিকার করো, তার বাপ কে হে তার কইবো।" কইন চাইন বা, 1-1.5 বছরর ছুকরায় তার বাপ কে কইবার আপনার ক্ষমতা আছে নি সাব? আমার বুজুর্গ অকল আর ভাই অকল, অউ সময় ম্যাজিস্ট্রেটর দিলর মধ্যে আপনার রহম আইছে, বিলে ফালা বা কতবার কইলাম, এর বাদেও আপনার বিচারে কয় ছোট মোটো হুরু ছেলেগুতারে জিকার করতাম, তে একবার তা জিকার করিলে বাইচ্চাগুতারে তার বাবা কে। অউ সময় লগে লগে আপনার ম্যাজিস্ট্রেটে উঠা কইল, "ও কুলর বাইচ্চা, কও চাইন তুমার বাবা কে?" যেমনে ম্যাজিস্ট্রেটে জিকার করছইন, ছোট বাইচ্চার জবান খুলি গেছে, জোরে কও সুবহানাল্লাহ। 1.5 বছরর ছেলে লগে লগে উঠে কইল, "ম্যাজিস্ট্রেট সাব, এইন বাস্তবে আল্লার অলি, এইন আমার বাবা না।" জোরে কও সুবহানাল্লাহ। "ও ম্যাজিস্ট্রেট সাব, এইন বাস্তবে আল্লার অলি, এইন আমার বাবা নায়, ফলনা গরু রাখাল আমার বাবা।" ই বুজুর্গর উপরে একমাত্র আপনার বদদোয়া উঠিছে। তান মায়ে তাহাজ্জুদর অক্ত আপনার ডাক দিছলা, মার জুয়াব লইছইন না। এক ডাক, দুই ডাক, তিন ডাক আপনার মায়ে চকুর পানি ফালাইয়া ডাক দিছইন, "ও ম্যাজিস্ট্রেট সাব।" মায়ে অত ডাক দেওয়ার বাদে ই পীর সাবে আপনার মার জুয়াব লইছইন না। অউ মায়ে চকুর পানি ফালাইয়া কইছইন, "আল্লাহ, যতবিল পর্যন্ত আমার জুরাইজর উপরে আল্লাহ জিনার তহমত উঠছে না, মউত করিও না।" ও ম্যাজিস্ট্রেট সাব, অউ যেন মায়ে বদদোয়া দিছলা, এর লাগি তান উপরে আপনার মিছামিছি তহমত উঠিছে। এইন বাস্তবে আল্লার অলি, আর ফলনা গরু রাখাল আমার বাবা। কউক্কা আল্লাহু আকবার। মাত বুঝা গেছে নি সাব অকল? শেষে আপনার ওলায়তিও আপনার জাগাত গেল, কিন্তু এর আগে আপনার নাকে নল ছেদছে নি সাব অকল? অউ জাত অইয়া তার লাগি মার জাত। এর লাগি আমার বুজুর্গ অকল, যুদি আপনার জমিনো সম্মানী বনতা চাও, ইজ্জতি বনতা চাও, আমার যুবক ভাইয়াইন অকল, মার নাফরমানি করিও না, বাপর নাফরমানি করিও না, মা বইন অকল, হড়ির নাফরমানি করিও না, হউরর নাফরমানি করিও না। আর আমার মুরব্বি মা বইন অকলরে কইয়ার, এই ফুয়ার বউগু আপনার কম বয়সী লইয়া আইছো, এগে ভাত রান্দা জানে না, অগুরে মাইরে মুইরে কইয়া, অগুরে আপনার ভাত রান্দা হিকাও, এগে তরকারি রান্দা জানে না, মা গো আপনার মাই মুই কইয়া, আমার মা বইন অকল, এই মেয়েগুতারে আপনে তরকারি রান্দা আপনে হিকাউক্কা। কেনে কিতাব আলায় কইতরা, কামা তাদিনু তুদানা, আগর জল হাসনা, পরর জল হোসনা। আমার লক্ষ্মীনগরর মা বইন অকল, আইজ আপনে কৃষ্ণপুর থাকি আপনার কম বয়সী মেয়ে আপনার ফুয়ার লগে শাদি দিয়া আনছো, ইগুরে অক্ষরে অক্ষরে মা বইন অকল, আপনে গালি দেরায়, ইগুরে কষ্ট দেরায় মা বইন অকল, কাইল তুমার ফুড়ি নারায়ণপুর বিয়া দিবায়, অলা আল্লার এগু জালিম হড়ি মিলাইয়া দিবা। কিতাব আলায় কইতরা, কামা তাদিনু তুদানা, আগর জল হাসনা আর পরর জল হুসনা। এর লাগি আমার মা বইন অকল, ফুয়ার বউয়াইন্তরে মা বইন অকল মায়া করবা। আর যেরা বউয়াইন অইগেছইন, মা বইন অকল আপনারার খেজমতো, হড়ির খেজমত করবা, হউরর খেজমত করবা। আমার যুবক অকল, মাই বাজির খেজমত করলে হায়াত বাড়ে, ধন বাড়ে। আমার বুজুর্গ অকল, মাই বাজির দোয়া লইলায় দুনিয়াও কামিয়াব, আখেরাতও কামিয়াব। নবীজি ফরমাইছইন, এই মাই বাজির দোয়ার মাঝে আপনার কুনু পর্দা নাই। মাই বাজি যে দোয়া দেইন, ডাইরেক্ট কবুল। কউক্কা সুবহানাল্লাহ। এর লাগি আমার বুজুর্গ অকল, মাই বাজির খেজমত করবা, মাই বাজিরে সম্মান করবা।